মুহূর্তে সিলেট দক্ষিণ সুরমা কামালবাজার রোড যে সনুপাড়া আছে, সেই সনুপাড়ার ভিতরে আছি। আসলে সাউন্ডটা ক্লিয়ার নাই, যার কারণে কিন্তু বারবার লাইভ কাটের। সরাসরি সেই বিষয়টা একটু দেখাইবার চেষ্টা করাম। তিনজন গরু চুর কিন্তু ইতিমধ্যে আটকানি হইছে, তারা সিএনজি সহ কিন্তু। কয়জনরে আটকানি হইছে, জুরে কউক্কা? তিনজন, তিনজন। তিনজনরে আটকানি হইছে। গরু কোন জায়গা তনে তারা নেওয়াত আছিল? এই সনুপাড়া গ্রামের ভিতর থাকি। ভিতর তনে? হ্যাঁ, লক্ষ্মী বাজার। প্রায় কত টাকার গরু হইব? 60-65 হাজার টাকার গরু। 60-65 হাজার টাকার গরু। এই যে তিনজনরে আটকানি হইছে, তিনজনের বাড়ি কোন জায়গাত? এটা কেউ নেত্রকোনা, কেউ ছাতক, কেউ কুলাউড়া। তো এই শহরের ভিতরে আইয়া এই যে এটা নিরিবিলি এলাকাতে আইয়া যে তারা ঘটনা ঘটার, এগু এলাকায় আপনারা কিতা পদক্ষেপ নিরা? এগু পদক্ষেপ আমরা প্রশাসনরে আনাইয়া দিলাম, তো পদক্ষেপ হোক, তারা প্রশাসনে বাকরিত আমরা কোনো দুর্ঘটনা ঘটাইলাম না, সুন্দর করে তারা তো সমঝাইয়া দিলাম। সমঝাইয়া দিলা। এখন তারা কিতা লইয়া যাইরা নি থানাত? লইয়া যাইরা থানাত। আচ্ছা, একটা মিনিট বউক্কা। আমরা দেখাই, এই যে সিএনজিটা দেখলাম, এই সিএনজি কিন্তু, এই সিএনজি যে গ্লাস গ্লাস কিলা ভাঙ্গা হইছে? এটা ফড়িয়া তারা ধাক্কা মারছে, ভাঙ্গি চুর একটাই তো গিয়া। চুর যে আটকানি হইছে, যে প্রমাণ আপনারারে দেখাই, আসলে যারা শ্রমিক অকল আছেন, তারারও কিন্তু বদনাম অর, আপনারারে দেখাইরাম, যারা লাইভে যুক্ত আছেন, যারা শ্রমিক অকল আছেন, তারার বদনাম অর। কারণটা হইলে গিয়া, এই রকমর প্রতারক, চুর, বাটপার যারা আছেন, তারা এলাকার ভিতরে আইয়া প্রকাশ্যে দিন দুপুরে দেখউক্কা, আইয়া প্রকাশ্যে দিন দুপুরে আইয়া চুরি করে, তারারে কিন্তু আটকানি হইছে, আমরা দেখতাম পারাম। এই সিএনজি অখন কিতা হইব? এই সিএনজি থানার আওলায় যাইব, থানা থাকি সিএনজি নিবা আইয়া মালিকে। মালিকে নিবা। কে আছইন, কে না পাইতে হইব, থানায় পাইয়া আমরা সমঝাইবা। মালিকে সিএনজি পাইতা। থানা থাকি মালিকে ছাড়া দিতা না। মালিকে ফোন দেওয়া হইছে, ফোন ধরছে না। গরুর মালিক আছইন নি ইনো মাঝে? গরুর মালিক আছইন আহাদ ভাই। আহাদ ভাই, আচ্ছা, আমরা একটু গরুর মালিক যে আছইন, তার লগে মাতার চেষ্টা করি। আর দেখতা পাররা সিএনজিটা আটকানি হইছে, আমরা এই যে দেখউক্কা, তারা তিনজন, তারা তিন জায়গা তনে আইছইন। ও বা, ভাই অকল, একটু তা দেখি রে বা, তোমার বাড়ি কোন জায়গাত? ও ভাই সাহেব অকল, এই যে গরিবর একবারে যে নিহাত গরিব, গরিবর যে গরুগুলা তুমি নিতায় গেছলায়। আসলে যে ইনো যার গরু নেওয়া আছে, নিতা আছলা তারা তিনজনে, এরা একটা গরিব পরিবারর পরিবার, আমরা যতটুকু জানলাম, তানর গরুটা কিন্তু নেওয়া লাগি তিনজন মানুষ আইছইন। তারার বাড়ি বিভিন্ন জায়গা, সিলেটর বা মেইন শহরর বাইরে কিন্তু তারার বাড়ি। যাই হোক, আমরা স্থানীয় যারা প্রশাসন আছেন, তারা আটকাইছইন আইয়া। যদিও আমরা লাইভের মাধ্যমে সেই বিষয়টা একটু দেখতাম পারাম ইনো মাঝে। আচ্ছা, আমরা শামীম ভাই একটু তা জানতাম চাই আপনার কাছে, এই যে তিনজনরে আপনারা একটা চক্ররে, এই যে সুরমান ভাই, এই সুরমান ভাইরে মাতাইমু, মাতাইমু, যে এই যে তিনজন চক্ররে আটকাইলে একটা নিরিবিলি একটা পরিবেশ এলাকা, শান্তশিষ্ট এলাকা, এই এলাকায় যাইয়া প্রকাশ্যে দিন দুপুরে আইয়া তারা চুরি করে, এই বিষয়টা কিতা দেখরা আপনারা? এখন আমরা তো ছিলাম হাইওয়ে ডিউটি, জি, জি। হাইওয়ে রুটে। এরা ওই যে আব্দুল আহাদ ভাইয়ের যে গরু, এই গরুটা মনে হয় বাড়িতে যেন বাইক করে দিয়ে গেছে। এরা সিএনজি নিয়ে ওই যে ওই রাস্তায় গরুটা গাড়িতে তুলে পর্দা টর্দা লাগাই দিছে। পরে দনে যারা কাজ করতো, পরে তারা দৌড়ে ধরছে। আচ্ছা, আচ্ছা, দৌড়ে এরা ধরছে। হ্যাঁ। এখন আপনারা খবর পাইয়া আইছেন? খবর পাইয়া আইছি। এখন কি পদক্ষেপ নিবেন? এখন মামলা হবো। ওদের বিরুদ্ধে মামলা হবে? মামলা করবে। আসলে এরা কি, যারা তিনজনে ধরছেন, এরা কি এই এলাকার স্থানীয়? না, না, এরা ওই যে এক একজন এক এক এলাকা। বিভিন্ন জায়গা থেকে আসছে। ধন্যবাদ শামীম ভাই। প্রায় সময় বন্ধ গরু দেওয়া, রশি কাটিয়া গাড়ি তুলিয়া উঠাইয়া নেয় গিয়ে। আর ওই যে আজকের যে ঘটনাটা, গরুটা দিয়া গেছইন তাইন গরুর মালিকে। আচ্ছা। এরপরে গরু সিএনজি তুলিয়া লইয়া যায় আর কি। আচ্ছা। ছোট ভাই গিয়ে দেখিয়া চিল্লানিয়া মানুষ আরো বারইছইন, বারইয়া আটকাই। আচ্ছা। আমরা এলাকাবাসী চাইরাম অগুতাই মুক্তি পাইতাম, আর সুষ্ঠু তদন্তর মাধ্যমে সত্যিকার চুর যারা যদি আমার এলাকারও থাকে, আচ্ছা, আচ্ছা। ও জিনিসটা বার হইতো। আপনারা মনে করেন কোনো ইন্ধন আছে নি ইনো মাঝে? অবশ্যই আছে, না থাকলে আমার এলাকাত বারা হোক, আপনার জিও থাকি, কুলাউড়া থাকি, ময়মনসিংহ থাকি আইয়া চুরি করবো, এগুলো সম্ভব নি, আপনারা কউক্কা। এই তিনগুলো এলাকাত না থাকলে তো কোনো এলাকাত তো চুর যাইতে পারতো না, ডাকাত যাইতে পারতো না, নিশ্চয়ই এলাকার মানুষ থাকবো এগুলো জড়িত। আপনে কিলা বুঝলা যে আপনার গরু নিছে? গরু নিছে আর জনগণে কইরা, আমি জিরগারা দিয়া বাড়িত গেছি। আচ্ছা। আর তারা ধরছে, ও গাড়িত তুলিলার। আচ্ছা। তুলিছে, পর্দা লাগাই দের, ওই সময় তারা বেরিয়া ধরছে। বেরিয়া ধরছে। তখন আপনে কিতা চাইরা, এরা কিতা হইতো? এরা শাস্তি হইতো আর কি, আর কিছু না। শাস্তি হইতো। হ্যাঁ। দক্ষিণ সুরমা মোল্লারগাঁও ইউনিয়ন, কামালবাজার রোডর যে পার্শ্ববর্তী এলাকা হইল গিয়া সনুপাড়া, সেই সনুপাড়াত আমরা ইতিমধ্যে আছি। অনেকে কিন্তু কমেন্ট করা এটা কোন জায়গা, এটা হইল গিয়া সনুপাড়া এলাকা। সনুপাড়া এলাকাত আমরা আছি, দেখাইবার চেষ্টা করাম। চুর তিনজনরে আটকানি হইছে। প্রকাশ্যে, দিন দুপুরে প্রকাশ্যে ইয়া তারা চুরি করের। আর যে সিএনজিটা আমরা দেখাই, জনতায় তারারে আটকাইছইন সিএনজি সহ। আর পাশাপাশি যারা এই সমস্ত ঘটনাত যারা থাকইন, বিশেষ করিয়া শ্রমিক অকলরে কিন্তু, শ্রমিকর বদনাম। আমরা যারা সিলেট শহরো যারা আছইন শ্রমিক অকল, আপনারা নিজেও, দায়িত্বশীল অকল যারা আছইন, আপনারা দেখউক্কা। পিক আপ লইয়া আইয়া লইয়া যায়গি গরু, এলাকার গরু, গাড়াতনে লইয়া যায়গি। ও ইন্দু বাড়ি দুইটা গরু নিছে। এরপরে বাইপাস তনে কয়টা গরু নিছে ইটা, আরো তো ধরা খাইলো, ইউনিয়ন অফিসও ধরা খাইছে। আচ্ছা, হ্যাঁ। আর আজকে আইছে একবারে গাঁওর ভিতরে। আচ্ছা। আইয়া অত লইয়া যায় আর কি। অখন যদি তারা কামত কাজো থাকতো না, আইনো দেখতো না, তাইলে তো অউটাও লইয়া গেল গি। যারা